বেহাতে বেহাতে পরম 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 মহাশান্তি হে মহাশান্তি হে মহাশান্তি হে এসে বিশ কল্যাণকারী বেহতকে বচ্চে বেহতকে দাদাজিকে নারলে শিকিরে দে বচ্চে বেহত বিশ্ব মে শান্তি ফেলানে বালে সারা বাজুমন্ডল পরিবর্তন করলে বালে বাপুজি কি দিব্য শক্তিয়া লেকে বাজুমন্ডল কে অন্দর যো ভী কিচড়া পড়া হুয়া উসকা সফায়া করলে বালে প্রকৃতি কো বদলনে বালে আর খুলি আঁখো সে যোগ লগানে বালে বোলা ভাই বাণিও মে খুলি আঁখো কা যোগ তুমারা তো খুলি আঁখো কা মতলব ক্যা হ্যায় খুলি আঁখো সে বাপ কো দেখা সাকার মে তো খুলি আঁখো সে যোগ মানা কনেকশন যোগ মানা প্যার যোগ মানা বাপ সে কনেকশন তো জিনোনে খুলি আঁখ সে বাপ কো দেখা হ্যায় জানা হ্যায় পেচানা হ্যায় উনকা খুলি আঁখো কা যোগ হো গিয়া না আর খুলি আঁখো সে দিব্য নেত্র সে পরম প্রকাশ কি দুনিয়া কো দেখতে হ্যায় কিসকো দেখনা হ্যায় বুদ্ধি সে কাহাঁ রহনা হ্যায় বুদ্ধি সে বেহত কি কলা কে পরম ধাম মে তীসরে নেত্র সে উসকো দেখনা হ্যায় কি ও দুনিয়া কেসি হ্যায় বাজুমন্ডল কেসা হ্যায় আর হম কেসে ওহাঁ আকারী শরীর মে রহতে হ্যায় কবি নিরাকারী কবি আকারী শরীর হমারি ইচ্ছা কে অনুসার হমারে সংকল্প কে অনুসার বনতা রহতা হ্যায় তো এসে দুনিয়া কো বুদ্ধি মে তীসরে নেত্র সে দেখনা হ্যায় এসে দেখনে বালে বচ্চে এসে অনুভূতি করনে বালে বচ্চে আর খুলি আঁখো কা যোগ মানা খুলি আঁখো সে সব কিছু দেখনে বালে তীসরে নেত্র সে বুদ্ধি কে নেত্র সে বাপ কো জাননে বালে এসে বিশেষ সেবাধারী বিশ্ব সেবাধারী বেহত কে বিশ্ব সেবাধারী বচ্চো কো বেহত কে বিশ্ব সেবাধারী মা কা দিল সে জাত প্যার ওর নমস্তে। अभी तो समय की वैल्यू का पता पड़ गया है ना, क्या समय की वैल्यू का पता पड़ गया है ना, संगम का एक एक सेकंड कितना बड़ा है, अनेक एक जो सेकंड है अनेक वर्षों की कमाई, अनेक समय वर्षों की नहीं, वर्ष गलत है, अनेक समय की कमाई करने वाला है, क्योंकि धरती पे साकार रूप में बेहद का दादाजी आए हुए हैं। लेकिन कहने में तो आएगा एक दो सेकंड ही तो गया, लेकिन एक सेकंड कितना बड़ा है वह याद रहे, एक सेकंड भी नहीं गंवाएंगे, अगर वो याद रहता है तो सेकंड भी गंवाना नहीं है, कोशिश करो, कोशिश करते रहो, सेकंड गंवाना माना बेहद समय गंवाना, संगम के एक सेकंड का इतना बड़ा महत्व है, तो जमा करने वाले हैं गंवाने वाले नहीं हो, क्योंकि यहाँ होगा गंवाना, यहाँ होगा कमाना, सारे कल्प में हमेशा जो अभी समय है वो कमाई करने का समय है। होली हंस अर्थात स्वप्न में संकल्प में भी कमी व्यर्थ नहीं गवाएंगे। पवित्रता ऐसी अग्नि है, पवित्रता कौन सी, बेहद की पवित्रता, पवित्रता माना जो हमारा लाइट की बॉडी है उसको कहेंगे बेहद की पवित्रता। पवित्रता ऐसी अग्नि है, क्या है वो, बेहद की शक्तियों की अग्नि, अग्नि तो गर्म होती है लेकिन वो पावर है, उसको शक्ति है, शक्ति के लिए उसको अग्नि कहा गया है। तो जो सेकंड में विश्व के खिचड़े को भस्म कर सकती है, या एक सेकंड के अंदर परम प्रकाश की शक्ति आ जाए तो एक सेकंड के अंदर सारे विश्व के खिचड़े को भस्म कर सकती है, मना परिवर्तन कर सकती है, गायब कर सकती है। संपूर्ण पवित्रता ऐसी शेष शक्ति है। अंत में जब सब संपूर्ण हो जाएंगे तो
तो आपके श्रेष्ठ संकल्प में लगन की अग्नि से यह सब कीचड़ा भस्म हो जाएगा। योग ज्वाला हो, ज्वाला मतलब योग की लगन हो, अंत में ऐसे धीरे धीरे सेवा नहीं होगी। सोचा और हुआ क्या? अंत में ऐसे धीरे धीरे सेवा नहीं होगी, सोचा और हुआ, इसको कहते हैं विघ्न मार्ग की सेवा। अभी अपने में भर रहे हो, फिर कार्य में लगाएंगे, शक्तियों को खत्म। अभी यह किस समय का यादगार है जो शक्तियों ने आश्रयों की आश्रय वृत्तियों का विनाश, आश्रय आश्रय जो प्रकृति बन गई है उसका परिवर्तन करना है, विनाश किसी का नहीं करना है। ऐसे ज्वालामुखी बनो, आप नहीं बनोगे तो और कौन बनेगा? आप नहीं बनोगे तो और कौन बनेगा? बेहद के बेहद की परम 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 महाशांति है, महाशांति है, महाशांति है, परम शांति। బేహద్ ఆత్మిక పరివారమునకు బేహద్ మా ఇచ్చినటువంటి దివ్య సందేశము, యోగము అనేక రకాలుగా చేస్తూ ఉంటారు. యోగంలో పరాకష్ట స్టేజ్కి చేరే కొద్దీ కళ్ళు తెరుచుకొని యోగం చేయటము అనేది అభ్యాసం అవుతూ ఉంటుంది. దాని గురించి మా దివ్య సందేశం హిందీలో వినండి, దానికి తెలుగు అనువాదము. బేహద్కే బేహద్ పరం పరం మహాశాంతి హే, మహాశాంతి హై, మహాశాంతి హై. విశ్వ కళ్యాణకారి బేహద్దు పిల్లలకి, అనగా బేహద్దు దాదాజీ యొక్క అపురూపమైన సికిలేదై పిల్లలకి, బేహద్దు విశ్వంలో శాంతిని వ్యాపింపచేసే ఆత్మలకి, వాయుమండలాన్ని పరివర్తన చేసేటువంటి బాపూజీ యొక్క దివ్య శక్తులకు, అనగా బాపూజీ నుండి బేహద్దు దివ్య శక్తి తీసుకొని వాయుమండలం లోపల ఉన్నటువంటి చెత్త నెగిటివ్ని క్లీన్ చేసేటువంటి బేహద్దు పిల్లలకి, ప్రకృతిని మార్చటం కోసం మీరు ప్రకృతిలో వైబ్రేషన్స్ను యోగం ద్వారా సంకల్పాల ద్వారా పంపిస్తూ ఉన్నారు. వాణిల్లో కూడా చాలా వ్యక్త వాణిలో సాకార మురళిలో కూడా చెప్పారు, కళ్ళు తెరుచుకొని యోగం చేయండి అని. కళ్ళు మూసుకోవటం వల్ల ఆలోచనలు రకరకాల వస్తూ ఉంటాయి అని. మీ ఎదురుగానే బేహద్దు సాకార బాపు ఉన్నారు, బాపు యొక్క ఆకారి రూపము మీ వెంట ఉంది. కనుక మీరు బేహద్దు బాపుని మనసులో పెట్టుకొని సాకారంగా ఉన్నటువంటి తండ్రిని చూస్తూ కళ్ళు తెరుచుకొనే మీరు యోగం చేయొచ్చు. యోగము అంటే ఏంటి? ఇక్కడ కనెక్షన్. యోగము అంటే ప్రేమ. ఎవరితోటైతే ప్రేమ ఉంటుందో వారితో ఎప్పుడూ కనెక్షన్లోనే ఉంటూ వాళ్ళనే స్మృతి చేస్తూ ఉంటారు. వాళ్ళు కళ్ళు మూసుకొని జ్ఞాపకం చేయాల్సిన అవసరం ఉండదు, ఆటోమేటిక్గా వాళ్ళు జ్ఞాపకం వస్తూ ఉంటారు. అందుకని కళ్ళు తెరిచినా మూసినా వాళ్ళే కనపడుతున్నారు, ఎక్కడ ఉన్నా వాళ్ళే కనపడుతున్నారు అని అంటారు. ఇది తండ్రిని గుర్తించినప్పుడు, ఆయన గురించి ఆయన పాత్రను పూర్తిగా అర్థం చేసుకున్నప్పుడు మీరు చేయగలుగుతూ ఉంటారు. కాబట్టి దివ్య నేత్రంతో పరం ప్రకాశం యొక్క ప్రపంచాన్ని ఈ కళతోటే చూస్తూ ఉండండి. పరం పరబ్రహ్మ పరమేశ్వరుడు యొక్క సాకార రూపం సాక్షాత్తు మీ ఎదురుగా ఉన్నది. ఆయన్ని చూస్తూ బుద్ధితోటి జ్ఞాపం చేయండి. బుద్ధిని ఎక్కడ పెట్టాలి? బాపు పైన. ఆకారి సాకారి నిరాకారిగా బాపు ఉన్నారు కాబట్టి ఆకారి బాపుతోటి కూడా కనెక్షన్ ఉండాలి. నిరాకారిగా బేహద్ కళల పరంధామంలో బేహద్ ఆల్మైటీ అధార్టీ ఉన్నారు. మూడో నేత్రంతో ఆ యొక్క స్వరూపాన్ని చూస్తూ జ్ఞాపకం చేయండి. అక్కడి నుండి పవర్ని వాతావరణంలోకి పంపించటం, మీ సూక్ష్మ కారణ శరీరం లోపలికి ఛార్జ్ చేసుకోవటం అనేది జరుగుతుంది. ఆకారి శరీరం అనేది అక్కడ ఉంది. నిరాకారి ఆకారి సాకారి ఇది డ్రిల్లు. మనం చేయాల్సింది యోగ సాధన, పురుషార్థము ప్లస్ సేవ. కాబట్టి మన సంకల్పాల అనుసారంగా మన యొక్క స్థితి తయారవుతుంది, మన శరీరం లోపల మార్పులు వస్తూ ఉంటాయి. ప్రపంచంతో బుద్ధి యోగం ఉంటే అవే సంకల్పాలు వస్తాయి. త్రినేత్రంతో బేహద్దు ప్రపంచాన్ని చూస్తే బేహద్దు ప్రపంచం గురించి ఆలోచనలు వస్తూ ఉంటాయి. ఇలా చూస్తున్నటువంటి పిల్లలు చక్కటి అనుభూతిని పొందుతూ ఉంటారు.
వాళ్ళు కళ్ళు తెరుచుకొని యోగం చేయగలుగుతారు. యోగము అంటేనే ప్రీతి, మన్ని మనం మారిపోవటము, మునిగిపోవటము, మన్ని మనం మర్చిపోవటం. ఎప్పుడు మర్చిపోతాము అంటే మనకంటే గొప్పది, మనకంటే హయ్యెస్ట్ ప్రియమైనది కనపడితే మన్ని మనం మర్చిపోతాం. కాబట్టి ఈ త్రినేత్రంతో, బుద్ధి నేత్రంతో బాపని తెలుసుకొని జ్ఞానంతో గుర్తించి స్వరూపంలో ధారణ చేస్తూ మీరు స్మృతి చేస్తూ ఉంటే ఇదే విశ్వసేవ అవుతుంది, విశేషమైన సేవ. అప్పుడు మిమ్మల్ని విశ్వసేవాదారి అని అంటారు. బేహద్ విశ్వసేవాదారి పిల్లలకి, బేహద్ విశ్వసేవాదారి మా హృదయపూర్వకంగా ప్రీస్మృతులు మరియు నమస్తే చెప్తూ ఉన్నారు. ఇప్పుడు సమయం యొక్క విలువ మీ అందరికీ తెలిసింది. అంతిమంలో అంతిమ సమయం నడుస్తుంది అని పురుషార్థం, ఆస్కా పురుషార్థులో కూడా చెప్తూ ఉన్నారు. సమయాన్ని గుర్తించండి, మిమ్మల్ని మీరు గుర్తించండి. బేహద్ సంఘమేగంలో ఒక్కొక్క సెకండు అనేక సంవత్సరాలకు సమానం, చాలా గొప్పది. ఒక్క సెకండు అనేక సంవత్సరాల సంపాదనని పోగు చేసుకోగలుగుతారు. కాబట్టి ఇప్పుడు లేనిదే మరెప్పుడు లేదు. ఈ సంవత్సరం మహావిశ్వ పరివర్తన కోసం ఏదైతే పుణ్యం సంకల్పం చేస్తూ ఉన్నారో దాంతో బేహద్ కమాయి సంపాదన మీకుంటుంది. అనేక సంవత్సరాల తరువాత ప్రాప్తి పొందుతూ ఉంటారు అని కాదు, ఇప్పుడే ప్రత్యక్ష ఫలితం పొందుతారు. భవిష్యత్తు ప్రాప్తి ఇప్పుడే. భూమి మీదకి సాకార రూపంలో బేహద్ బాప్ ఆల్మైటీ అధారిటి దాదాజీ వచ్చి ఉన్నారు. బాపు ఇంకా బాప్ అందుకని దాదాజీ అంటారు. దాదాజీతోటి వారసత్వం వస్తుంది అనటమే కాదు, ఇక్కడ ఉన్నట్టు చూడండి, ఒక సెకండు, రెండు సెకండ్లు, మూడు సెకండ్లు ఇలా స్మృతి చేస్తూ చేస్తూ ఉంటే అలవాటు అవుతుంది, ప్రాప్తి లభిస్తుంది, ప్రేమ లభిస్తుంది, పవరు వస్తుంది. కాబట్టి ఒక సెకండును కూడా వేస్ట్ చేయొద్దు, ప్రయత్నం చేయండి. ప్రయత్నం చేస్తూ ఉంటే ఒక సెకండు కూడా వేస్ట్ చేయకుండా బేహద్ సమయంలోకి, బేహద్ ప్రాప్తిలోకి మీరు వెళ్ళిపోతారు. సంఘమేగంలో ప్రతి ఒక్క సెకండు కూడా చాలా విలువైనది అని సాకార మురళిలోనూ అవ్యక్తవాణిలోనూ చెప్పడం జరుగుతుంది. సంపాదించుకునే వాళ్ళు పోగొట్టుకోలేరు కదా, అందుకని పోగొట్టుకోవటము అంటే మీరు బేహద్ ఉన్నత కళల్లోకి వెళ్ళటం ఆగిపోతుంది. కాబట్టి ఇప్పుడు కల్పం మొత్తంలో ఈ సమయం చాలా గొప్పది అని అన్నారు. బేహద్ డ్రామాలో కూడా ఈ సమయం చాలా గొప్పది, ఎందుకంటే ఆల్మైటీ అధారిటీ అంత క్రితం రాలేదు, ఇక ముందు కూడా రారు. సంఘమేగంలో ఇప్పుడే సాకార రూపంలో భూమి మీదకి 1956లో వచ్చి బాపూజీ 96-97లో విశ్వ మహాపరివర్తన అనేటువంటి కార్యక్రమాన్ని చేపట్టారు. మీరందరూ కూడా హోలీ హంసలయ్యి మరి జ్ఞాన రత్నాల్ని ఎరుక్కోండి. ఏది సత్యమో ఏది అసత్యమో తెలుసుకోండి. స్వప్నంలో సంకల్పంలో కూడా ఇంకా వ్యర్థత్వం అనేది ఉండదు. పవిత్రత అగ్నితోటే విశ్వ మహాపరివర్తన అవుతుంది. ఎలాంటి పవిత్రత? ఇక్కడ బేహద్దు పవిత్రత. అగ్ని అంటే పరమ స్టేజీ, జ్వాల అగ్ని, బేహద్దు శక్తుల యొక్క అగ్ని, బేహద్దు స్థితిలోకి తీసుకొని వెళ్ళేటువంటి బేహద్దు ఇచ్చ. ఈ పవర్ మీకు ఉంటే, శక్తి ఉంటే ఆటోమేటిక్గా విశ్వ మహాపరివర్తనలో మీరు భాగస్వాములు అవుతారు, మీరే చేయగలుగుతారు. విశ్వంలో ఉన్నటువంటి నెగిటివ్ అంతా భస్మం అయిపోతుంది, ఇక మళ్ళా తయారు కాదు. మీ లోపల ఉన్నటువంటి నెగిటివ్ కూడా భస్మం అవుతుంది. సెకండ్ లోపల పరం ప్రకాశం యొక్క శక్తి వస్తుంది. ఒక సెకండ్ లోపల విశ్వంలో కూడా పరివర్తన జరుగుతుంది, అకస్మాత్తుగా అద్భుతంగా. ఈ పరివర్తన అనేది బేహద్దుగా జరుగుతుంది. కాబట్టి సంపూర్ణ పవిత్రతలోనే శ్రేష్టమైన శక్తి ఉంది. అంతిమంలో ఎప్పుడైతే సంపూర్ణంగా అవుతారో, బాపు యొక్క శ్రేష్ట సంకల్పం యొక్క అగ్ని మీ లోపల నుండే నెగిటివ్ని మొత్తాన్ని భస్మం చేస్తుంది. యోగ జ్వాల అంటారు. యోగము అంటే కనెక్షన్, లగన్, దీక్ష. అంతిమంలో నెమ్మది నెమ్మదిగా సేవ కూడా ఉండదు, వాక్కు సేవ ఉండదు, మనసా సేవ ఉంటుంది. ఆలోచించడంతో జరిగిపోతుంది, నెమ్మది నెమ్మదిగా సేవ అలా వృద్ధి అవుతుంది. కాబట్టి ఇప్పుడు ఏదైతే మరి సేవ ఉన్నదో అది కుమారులు కుమారీలు అని కాదు, బేహద్ ఆత్మలందరూ, బేహద్ బీజాలందరూ చేయాలి. మిమ్మల్ని మీరే బేహద్ పిల్లలుగా ఎవరైతే భావిస్తారో వాళ్ళ యొక్క డ్యూటీగా తీసుకుంటూ ఉంటారు. కార్యక్రమము మీరు ఇంట్లో కూర్చొనే చెయ్యొచ్చు,
కాబట్టి ఈ సమయంలో ఏదైతే యాదుగారుగా ఉన్నదో శక్తులు ఎవరైతే ఆసురి ప్రవృత్తుల్ని ఆసురి వృత్తుల్ని నాశనం చేశారు అని స్మృతి చిహ్నాలు ఉన్నాయి. ఆసురి ప్రవృత్తుల్ని సమాప్తం చేసేది బేహదు శక్తులు ఉన్న బేహదు పిల్లలు. పరివర్తన జరిగేదే ఉంది, వినాశనం అనేది కాదు. జ్వాలాముఖిగా మీరు ఉంటే మీ ద్వారా నెగిటివ్ మొత్తం సమాప్తమవుతుంది. మనం వాయుమండలాన్ని మార్చాలి, పరివర్తన చెయ్యాలి. బ్రహ్మాండంలో ఉన్న సూక్ష్మ జగత్తులో ఉన్న పూర్తి నెగిటివ్ మొత్తం సమాప్తి చేసి పరమతత్వాల ప్రపంచాన్ని పరం లైట్లోకి తీసుకొని వెళ్ళాలి. అచ్చా, పరం శాంతి, నమస్తే. బేహద్కే బేహద్ పరం పరం మహాశాంతి హై, మహాశాంతి హై, మహాశాంతి హై. నమస్తే, పరం శాంతి.